ఫ్రెండ్స్ ఇది పాలసముద్రం చెరువు చూడండి ఎలా పొంగి పొర్లుతుందో. ఆదివారం బాగా వర్షం కురిసింది కాబట్టి ఈ విధంగా ఫ్లోయింగ్ అనేది ఉంది. ఇక్కడ పెద్దాయన ఉన్నాడు. ఆయన మాటలను విందాం ఎలా వస్తున్నాయి నీళ్ళు అనేది. బాగా కుండిపోతే వర్షము ఆ, కురిసింది. అవునా? ఓకే. 10 గంటల టైంలో. కురిసిందంటే ఆ. మేము కూడా పొలం మీద ఉంటుంది. ఆ, బయటకు పోతామో లేదో అన్నట్ల కురిసా. ఆ, మళ్ళీ చూస్తే చాలా బలం అయిపోయా. బలమా? చాలా బలం అయిపోయి ఆ, ఇంకా బలంగా వంకలు కదిలిస్తా ఉన్నాయి. ఓకే. ఆ, ఇంకా వంకలు కదిలిస్తా ఉన్నాయి. ఆ, వర్షం ఇంత మాత్రం అయింది. బలే వర్షం. ఆ.